สบายดีตอนยามมื้อแลง มื้อแลงว่าสิไปการตั๊กแตนนะ เจ้าหน่อยดังไฟต้มหน่อไม้ให้แหน่เด้อ ต้มทั้งเปลือกในโลดซะมื้อหนึ่ง มันปวดบอกบอก หาการตั๊กแตนหากินก่อน ก็ได้กิน บ่ได้กินหลายมื้อล่ะ บ่มีเงินก็หากิน อย่าไปแข่งกับคนรวยเด้อพี่น้อง คนรวยเสิร์ฟแข่งเขาบ่ได้ เฮามันคนจน อย่าไปแข่งกับคนมีเงิน เออ กาลครั้งหนึ่ง กาลครั้งหนึ่งนานมาแล้ว คนรวยอยู่แต่คนรวยจ้ะ คนจนเขาก็อยู่แต่ส่วนคนจนเด้อพี่น้อง อย่ามาแทรกบารมีกันเด้อพี่น้อง มันเปรียบเทียบกันไม่ติดหรอก มันกระดูกคนละเบอร์ มีเงินกับส่วนมี คนจนกับส่วนจน แสดงว่าที่เว้ามาเนี่ยมันอยากปึกจักหน่อยเด้อ มันอยากปึกเด้อพี่น้อง มันค่อนข้างปึก ดันทุรังคนเฮานะ เออ ข้อยเคยบอกมึงเคยมีคือกูบ่ อ้าว กูก็เว้าใส่คนที่เว้าใส่กู เออ คำนี้ฮะ กูบ่ได้ไปเว้าใส่ไผเด้ล่ะ บ่ได้เว้าภาพรวมเด้ล่ะ ได้เงินมาผู้ใหญ่ใจดีให้กูโชว์ กูก็โชว์ตามภาษาแหละ มาหน้าน้อย มาหน้าน้อย เอานี่ เบิ่งนี่ ตุ๊กแกเห็นไหมน่ะ มันร้องอยู่นู่นน่ะ เออ ตุ๊กแก ข้อยเห็นนั่น เอฟซี ลาวสิเป็นผู้ชายบ่ ลาวเว้าผมขับนี่แหละพี่น้อง ลาวบอกว่า คนเฮาน่ะ ถ้าพูดจาไพเราะ ถ้าพูดจาดี ให้คนฮักก็ฮัก แม่นความลาวอันนี้พี่น้อง เออ ถ้าเว้าให้คนซังเขาก็ซัง เพิ่นว่า ข้อยก็เลยสิเปรียบเทียบอันนี้ ลาวเว้ามาแม่นความลาวได้ ถ้าเว้าให้คนฮักคนก็ฮัก ถ้าเว้าคนซังคนก็ซัง อันนี้แม่นความลาว แต่ข้อยเด้อบัดนี้ อันนี้ความคิดของข้อย มันอาจจะบ่คือสูเด้อพี่น้อง คืออันคนที่มาด่าข้อยว่าซั่น เขาบ่ได้หมายถึงคนที่มาเม้นอันนี้เด้อ ข้อยคิดว่าคนที่เขาเว้าเป็นตาซัง อันนี้เด้อ อันนี้ส่วนของข้อยคิด ความคิดของข้อย คนที่เขาเว้าเป็นตาซัง เฮาก็สิไปซังเขา มันก็บ่แม่น เพราะเขาบ่ได้เว้าเรื่องถึงเฮา อันนี้นะ ให้เข้าใจข้อยเด้อ คือความคิดของข้อยอันนี้ ต่อให้เขาเว้าเป็นตาซัง หรือเขาสิเว้าหยาบคาย หรือเขาสิเว้าบ่ม่วน หรือเขาสิกระด้างกระด้าง มันก็เรื่องของเขา แม่นบ่ เออ เฮาบ่ซังเขา เฮาก็บ่ได้ฮักเขา เฮาบ่ได้ไปยืนอยู่ในจุดๆนั้นของเขา เข้าใจนะ อันนี้ความคิดของข้อย แต่อ้าย ความหมายอ้ายลาวเว้าหา เออ ถ้าเว้าให้คนฮัก คนก็ฮัก ถ้าเว้าคนซัง คนก็ซัง มันก็แม่นความลาว แต่ถ้าข้อยนะ คนสิเว้าเป็นตาซังปานใด ข้อยบ่ฮู้จักเขา ข้อยก็บ่ซังเขานะ เขาบ่ได้มาเฮ็ดหยังให้ข้อย ข้อยเป็นความคิดบวกไปได้ว่าซั่นซะ บ่ได้มาคิดลบได้ บ่แม่นอยู่บ่ซื่อ เขาบ่ได้เว้าให้โตดิ้นอยู่แผลบๆๆๆออกมา มันบ่แม่น พี่น้องเอ้ย ดิ้นเพื่ออีหยัง บ่เข้าใจ สิว่าดิ้นเพื่ออีหยัง ในเมื่อเขาด่าโต ชื่อเสียงเหลี่ยมนาง เขาก็บ่ได้ฮ้ายโต เออ เขาบ่ได้เอ่ยถึงโตด้วยซ้ำไป ก็สิมาเครียด คนเฮาน่ะ ถ้าว่าเขาเป็นตาซังปานใด เฮาก็บ่มีสิทธิ์ไปซังเขา บ่มีสิทธิ์เลยว่าซั่นซะ บ่มักก็คือเลื่อนผ่าน บ่มักก็ไปไผไปมัน มันเป็นแนวนั้น เออ เขาว่าเป็นตาซัง ว่าอยู่บ่ซื่อ มันมาด่าโก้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  เว้าใส่เฮาแบบนี้ แบบนี้ แบบนี้ เออ เออ กูซังมึงเด้ อีห่ามึงเอ้ย กูเกลียดมึงเด้ แบบนี้ แม่นอันนะ อาจจะแม่น แต่ก่อนเขาเป็นตาซังปานใด คือข้อยเว้าหั่นแหละ คนที่ซุมเจ้าซังเขา แต่เขาผัดดีกับข้อย สิให้ข้อยซังนำ มันก็เป็นไปบ่ได้ อันนี้เว้าให้ฟัง มันเป็นไปไม่ได้ เออ เขาไม่ดีกับคุณ แต่เขาดีกับฉัน บัดนี้ ฉันสิไปซังเขามันก็เป็นไปบ่ได้อีกพี่น้องเอ้ย ต่อให้เขาทำชั่วกับคุณ แต่เขาทำดีกับเรา เราก็ต้องรักเขา ถ้าเขาเข้าใจเฮา มนุษย์คนเฮาบ่ได้มีหยังหลาย มนุษย์นะ ต้องการความฮัก หนึ่งมาความย้อง โอ้ยงามจังเลย โอ้ยสวยจังเลย โอ้ยรวยจังเลย อุ้ยเก่งจังเลย ป๊าด ต้องขึ้นหืด มนุษย์นะ คำว่าสวยนี่ยิ้มแล้ว ยิ้มแล้ว แต่เขาเว้าเล่นเว้าอีหลี ยิ้มไปก่อน ป้าแต่ใส่คนสวยยิ้มไปก่อนแล้ว เจ้าคืองามแท้ ยิ้มแล้ว แค่คำชม นี่แหละ มนุษย์ถึงบอกเราบ่มีผู้ใดอยากให้ไผมาซังกัน หรืออยากให้ผู้ใดมาด่ากัน ข่อยก็บ่มักให้เจ้ามาด่าข่อย เจ้าก็บ่มักให้ข่อยด่าเจ้า คือกัน มนุษย์ขี้เหม็น ตื่นเช้ามาอาบน้ำแต่งตัวไปทำงาน ค่ำมาเข้าเฮือน คือกันกับนกน่ะ ยามมื้อเช้าบินออกจากรัง ตกเย็นมาบินเข้ารัง ชีวิตนกกับชีวิตมนุษย์คล้ายๆกัน เพียงแต่นกมันดีนะ มันบินได้เทิงอากาศ มันสามารถแนมเห็นได้ คนเฮาที่มนุษย์เดินดิน นอกจากคนรวยแล้วบินได้ตลอด ถ้ารวยก็บินได้ว่าซั่นซะ นั่งเครื่องบินได้ซะ อยากไปไสไป คนรวย เที่ยวพู้นแหละ ถ้ารวยเนาะ เที่ยวต่างประเทศพู้นละเนาะ ถ้าข่อยมีเงินปึกๆ โอ้ ข่อยเที่ยวต่างประเทศได้พี่น้อง ข่อยบ่มาเสียเวลากับคนจน อันนี้นะความคิดข่อย ข่อยบ่เสียเวลากับคนจน บ่ลดโตอีก ข่อยสิบ่ลดโตอีก นอกจากมีเงินแล้วบ่มีสมอง ความคิดต่ำๆ แม่นบ่ เอาคนมาคอมเมนต์ใส่ข่อย มาเว้าใส่ข่อยนะ กูมี กูรวย กูรวย กูมี มึงมีคือกูบ่ เอา กูเคยมี กูก็ตอบแบบนี้แหละ กูก็เคยมี จับเงินเป็นฟ่อนๆ กูก็เคยจับ มันเป็นหยัง ทองละกัน 50 บาท 40 บาท กูก็เคยมี สมัยนั้นทองก็ถูกๆ หมื่นกว่าบาท 20,000 บาท บาทหนึ่ง สมัยนี้ทอง 70,000 60,000 70,000 ได้ คู่มื้อนี่พี่น้อง บ่มีเงินอะดีอะลอซื้อบ่ได้ดอกทอง นอกจากคนมีเงิน ข่อยเถอะซาบ่ไปเฮ็ดเฮือนนะ แต่เอาโกย ถ้าข่อยขายคู่มื้อนี่เขาก็มีเงิน ย้อนหยัง ย้อนความตัดสินใจเฮ็ดหยังแบบวู่วามไปเบิดนั่นแหละ มันสับสนกับชีวิตไปเบิดทุกอย่างทุกแนว คนเฮาถ้าเดินทางผิดมันก็ผิดเบิดซุแนวเลยพี่น้อง ตั้งโตบ่ได้ละ คือจังซี่ละ ก็ซ่างมัน อย่างน้อยเฮาก็อยู่แต่เฮา เฮาบ่ไปเบียดเบียนไผ ผู้ใดซังก็ปัญหาของมัน ปัญหาของเขา เฮาก็อยู่ของเฮาไป บ่เบียดเบียนกัน จบ ด่ามาก็ด่ากลับ บ่แฟร์ แฟร์ แฟร์ดีแม่นบ่ ถ้ารวยแล้วก็อย่ามายุ่งกับคนจน อย่าลดโต ถ้าคิดว่าตัวเองแน่ ตัวเองรวย คอมเมนต์ก็โอ้ย ด่าในเฟซบุ๊กก็ยึงเด้อพี่น้อง พากันยึงยึได้ พากันหยามได้ พวกนักเลงคีย์บอร์ด ผู้เฒ่าได้ นักเลงคีย์บอร์ดก็มีแต่เฒ่าๆได้พี่น้องเอ้ย บ่ได้แม่นได้ ผู้หนุ่มผู้สาว ผู้เฒ่า ลูกหลานเต็มร้านเต็มบ้าน นักเลงคีย์บอร์ดได้ บางคนก็มีโตตน บางคนก็บ่มีโตตน ท้าทายระบบเลยพี่น้อง เห็นอีคกบ่มีปัญญาเด้ เห็นอีคกบ่มีเงิน ด่ายังไงมันก็คงไม่มีปัญญาทำอะไรเราหรอก ก็สิแม่นความเขา เนาะ ด่าหลายๆ พี่น้อง พากันมาด่าหลายๆ เด้อในเฟซบุ๊ก ปลงแล้วเนาะแม่เนาะ แม่น บ่มีปัญญาดอก ด่า พากันด่าหลายๆ ในเฟซบุ๊กอะ ในเพจ ในเฟซบุ๊กอะ โพสต์อะไรไป แม้แต่โพสต์คลิปเก่าลงไปยังผิดหัวเขาอะ ซะ สมัยก่อนกินหรูอยู่สบาย เอางามมีเงิน เอ้า คลิปข่อย ข่อยอยากเอามาลงคลิปใดมันก็ได้ เพราะว่ามันคนละแพลตฟอร์ม ต้องเข้าใจ อันนั้นมันยูทูบ อันนี้มันเฟซบุ๊ก พี่น้องในเฟซบุ๊กคันได้เคยเบิ่งก็มี เพชรเจ้าเบิ่งลูกเจ้าไป มันยุงเจาะ บ่ได้ไปนอนเปลจุ้ยอยู่ค่ะ ข่อยสิได้ซื้อเปลมาไว้ให้มันอยู่นะ เขาว่า จักข่อยสิผูกหม่องใด อันนี้เนาะ เจาะเลยเนาะนี่เนาะ มาแม่เฮ้ย มาแม่อยากนอนเปลได้แม่ซื้อให้ จักเท่าใดเนาะเปลเนี่ย เอาเปลแบบนี้นะ เปลโป่งๆ อยากกับแก บ่แม่น เพิ่นได้ยินเสียงแล้วเพิ่นไปนอนฟังคัก ๆ ยินเสียงกับแก เอ้า แกตัวมันใหญ่กับโก้มันใหญ่หนึ่ง เพิ่นไปนอนฟัง บัดนี้เพิ่นไปแนมหาอยู่แถวนั้น มันมีตัวเดียวแหละ มันแล่นไปแล่นมาอยู่นี่ค่ะ มันได้ก่อน คนสวย คนสวย ไปจะเอามาเฮ็ดใส่มดแดง ไปเฮ็ดดีๆ ปิ้งเขาถาม โอ้ย โอ้ย จักคือจักมานะ เอาหอมแก้ม หอมแก้ม หอมอีก หอมอีก เอาอีก อีก อีก หันนะ อีก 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 โน บอกดูลายโนเลย เอาไม่หอมแน่ สายไม่หอมแน่จ้ะ เอาไม่หอมจ้ะ โอเค โอเค พี่น้องเอ้ย เอา ไปละ โอเค บ๊ายบาย